สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีใหม่ เอฟซีเก่าเนาะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาพารวยค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะมาวางแนวทางของฮานอยค่ะ ฮานอยมีซุมื้อเนาะค่ะ ทางช่องของเจ๊ตาก็จะมีแค่สี่เซียนค่ะพี่น้อง สี่เซียน เจ๊ปากแดง อ.สมใจ แนวทางพ่อเก่ง แล้วก็เจ๊ตาพารวยค่ะ เห็นอยู่นี่ประวัติของเจ๊ปากแดงค่ะพี่น้อง เป็นของมื้อวานนี่เนาะค่ะ วันที่ 14 เนาะ เจ๊ปากแดงเพิ่นเข้าไปค่ะ รอบพิเศษ 05107 ตัวเน้นตัวเจาะค่ะ ของเจ๊ปากแดง 51 เนาะค่ะ 51 เพิ่นเข้าไปหนึ่งรอบอยู่ค่ะ สามรอบ สามรอบของฮานอยมื้อวานนี่ เจ๊ปากแดงก็เข้าไปอีกอยู่เนาะ เป็นจั่งใดแน่ค่ะเอฟซี เจ๊ปากแดง ได้ตามเพิ่นบ่เนาะค่ะ ได้ตามเพิ่นบ่ ได้ตาม ได้โชคได้หมานนำเพิ่นบ่ค่ะ ถ้ายังบ่ทันได้ เฮาก็มาไปต่อไปใหม่เนาะค่ะ ไปใหม่ไปต่อกับเจ๊ปากแดง มื้อนี้เป็นวันที่ 15 ค่ะ เป็นวันที่ 15 เนาะ เจ๊ปากแดงรูดสามน้อยค่ะ รูดสามน้อย วิ่งรูดเพิ่นให้มา 2 กับ 9 ค่ะ สองตัวสี่หาง 28 27 93 94 ค่ะ เบิ้ลก็จะมี 22 99 สามตัวค่ะ สามตัวสามหาง 293 927 994 ค่ะ 994 วิ่งรูด 2 กับ 9 ค่ะ เด่นท่อกัน วงกลมให้เจ๊ปากแดง สองตัวเน้นสองหางค่ะ 27 กับ 94 สามตัวเน้นหางเดียว 927 ค่ะ เจ๊ปากแดงรูดสามน้อย ไผจะไปนำเพิ่นมื้อแลง รอบแรกก็จะมีพิเศษค่ะ 5 โมงครึ่ง รอบสองปกติ 6 โมงครึ่งค่ะ รอบสาม VIP 1 ทุ่มครึ่งค่ะ รูดสามน้อย มีซุมื้อ มีทุกวันเนาะค่ะ ไผจะไปนำเจ๊ปากแดงก็แคปหน้าจอค่ะ ไปต่อกัน รูดสามน้อยมื้อแลงเนาะค่ะ มื้อนี้เป็นวันเสาร์เนาะ เป็นวันเสาร์ รูดสามน้อยกับเจ๊ปากแดง ไผจะไปต่อกับเพิ่น แคปหน้าจอแล้วก็ไปต่อค่ะ แนวทางพ่อเก่งเนาะค่ะ แนวทางพ่อเก่งรูดสามน้อย แนวทางพ่อเก่งรูดสามน้อย ของเพิ่นก็เข้าไปรอบหนึ่งอยู่ค่ะ เข้าไปรอบหนึ่งอยู่ แนวทางพ่อเก่ง เข้าไปรอบปกติค่ะ ปกติสามตัวออก 52013 ค่ะ บนสองตัว 20 แนวทางพ่อเก่งเข้าไปสองตัวบนเนาะค่ะ สองตัวบนเข้าไปหนึ่งรอบของวันที่ 14 มื้อวานนี้ค่ะ มื้อนี้เฮาก็มาไปใหม่ตามใหม่เนาะ เอฟซี แนวทางพ่อเก่ง ถ้ายังบ่ทันได้บ่ทันตามเนาะค่ะ พิจารณาอยู่ เบิ่งอยู่ซุมื้ออยู่ล่ะเจ๊ตา หากบ่ทันได้ตามว่าติ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ บ่ทันได้ว่าจั่งใดว่าติ เอาที่เฮาชอบล่ะค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ รูดสามน้อยกับแนวทางพ่อเก่ง กราบขอบบุญขอบคุณแนวทางพ่อเก่งค่ะ ที่ให้มาวางทางช่องเนาะ แนวทางพ่อเก่งรูดสามน้อยค่ะ ฮานอย มีทุกวันเนาะค่ะ รูดสามน้อย มีทุกวัน มาไปต่อกันมื้อแลงเนาะค่ะ กับแนวทางพ่อเก่ง เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะ รับชมรับฟังเป็นเพียงแนวทางค่ะพี่น้อง หลุดไปก็กราบขอโทษขออภัยเนาะ รูดสามน้อยในช่องของเจ๊ตา มาไปต่อมื้อแลงกันค่ะ รูดสามน้อยกับแนวทางพ่อเก่งวันที่ 15 วิ่งรูดค่ะ เพิ่นให้มา 3 กับ 7 สองตัวสี่หางค่ะ 38 39 72 71 เบิ้ล 33 77 ค่ะ สามตัวสามหาง 372 738 771 ค่ะ วิ่งรูดเด่นท่อกัน 3 กับ 7 พ่อเก่ง 3 กับ 7 ค่ะ สองหางค่ะ เพิ่นให้สองตัวสองหาง 38 กับ 72 ค่ะ สามตัวค่ะ สามตัวเน้นหางเดียว 738 อ้าว แคปหน้าจอค่ะ ไผจะไปต่อกับแนวทางพ่อเก่งเนาะค่ะ แคปหน้าจอไว้พิจารณามื้อแลงเนาะค่ะ แคปหน้าจอ รูดสามหน่อยห้าหน่อย มีซุมื้อ มีทุกวันเนาะค่ะ ได้ลุ้นกันทุกมื้อเนาะ ต่อไปเป็นของเจ๊ตาพารวยค่ะ เจ๊ตาพารวยมาแล้วค่ะพี่น้อง เข้าไปรอบหนึ่งอยู่ค่ะ เข้าไปรอบหนึ่ง เจ๊ตารูดสามหน่อยน่ะ เข้าไปหนึ่งรอบเนาะค่ะ เข้าไปหนึ่งรอบ วันที่ 14 มื้อวานนี้ เข้าไปรอบ VIP ค่ะ VIP สามตัว 436 ล่าง 77 เนาะ ของเจ๊ตาเข้าไป 77 ค่ะ รูดสามหน่อยเข้าไปรอบหนึ่งอยู่ค่ะ รูดสามหน่อยสามรอบก็ได้รอบเดียวเนาะ ของเจ๊ตาพารวย กราบขอบบุญขอบคุณ FC ทุกท่านค่ะ ที่เข้ามาติดตามมารับชมรับฟังทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง เจ๊ตาพารวยรูดสามหน่อยค่ะ มื้อแลงวิ่งรูด เจ๊ให้ 4 กับ 2 ค่ะ สองตัวสี่หาง 45 46 28 29 ค่ะ เบิ้ล 44 กับ 22 สามตัวค่ะ สามตัว 428 229 446 ค่ะ วิ่งรูด 4 กับ 2 เด่นท่อกันเด้อค่ะ เจ๊ตาให้วงกลมให้เนาะ สองตัวสองหางค่ะ 46 กับ 29 สามตัวหางเดียวค่ะ เจ๊เน้นให้ 229 ค่ะ เอา ชอบก็จัด ขัดก็ผ่านค่ะ ชอบก็จัด ขัดก็ผ่าน ไผจะไปรูดสามหน่อยนำเจ๊ตามื้อแลงก็แคปหน้าจอไว้เนาะค่ะ เอาไปพิจารณารูดสามหน่อยใหม่ ถ้าชอบก็จัด ถ้าบ่ชอบก็ผ่านไปเนาะค่ะ รูดสามหน่อย มีทุกวันเนาะค่ะ เอาต่อไปค่ะ ต่อไป อ.สมใจนี่หลุดค่ะ หลุดไปมื้อวานนี่เนาะ กราบขอโทษขออภัย FC ที่แนวทางเพิ่นบ่เข้าบ่เดินเนาะค่ะ ขออภัยหลายๆ FC ที่เข้ามารับชมรับฟังเนาะ มาเป็นกำลังใจให้กันและกัน อ.สมใจค่ะ หลุดไปบ่เดินเนาะค่ะ บ่เข้า มาไปใหม่ไปต่อมื้อนี้ค่ะ เจ๊ตาให้กำลังแรงใจคือเก่าเด้อค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะ จะมีเข้ามีหลุดค่ะ แนวทาง อ.สมใจค่ะ วิ่งรูดเพิ่นให้มื้อนี้ 8 กับ 2 สองตัวสี่หางค่ะ 86 87 27 26 เบิ้ล 88 22 สามตัวค่ะ สามตัวสามหาง 827 226 887 วิ่งรูดค่ะ 8 กับ 2 สองตัวสี่หาง 86 กับ 26 ค่ะ สามตัวหนึ่งหาง 226 แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.สมใจเนาะ อ.สมใจค่ะ รูดสามหน่อย เลขหลุดไปก็กราบขอโทษขออภัยค่ะ กราบขอบบุญขอบคุณ FC ทุกท่านเนาะค่ะ ที่เข้ามาเป็นกำลังใจในช่องของเจ๊ตาพารวยเนาะ เข้ามารับชมรับฟัง ห้าหน่อยมีทุกมื้อค่ะ รูดสามหน่อยเนาะค่ะ รูดสามหน่อย แคปหน้าจอค่ะ ไผจะไปต่อมื้อแลงกับ อ.สมใจเนาะค่ะ กราบขอบบุญขอบคุณ อ.สมใจหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูง แล้วก็ทั้งสามเซียนเนาะค่ะ เจ๊ปากแดง แนวทางพ่อเก่งเนาะ แล้วก็ อ.สมใจค่ะ กราบขอบพระคุณหลายๆ สำหรับแนวทาง คลิปนี้ก็ขอให้พี่น้องโชคดีกับรูดสามหน่อยมื้อแลงค่ะ ให้โชคดีกันทุกคน ขอให้มีความสุข สุขภาพร่างกายแข็งแรงค่ะ สุขภาพมาก่อนเด้อค่ะพี่น้อง เข้าหน้าหนาวแล้วเนาะพี่น้อง อากาศเย็นๆ แล้วเนาะ อากาศเริ่มเย็นแล้ว ตื่นเช้าขึ้นมาดูแลสุขภาพกันค่ะ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ